4×50直力，一線280，六線240，大機影100，一線，我影6線，五線係200，五六線都見完，五線200、600，六線240，八線320，一線大機影等 Sir， 呢邊五六線我影啦，盡量應該差唔多。五線係200歲，六線係240，我影住五六啦，差唔多。五線係家輝嗰隊，六線係黃文樂。五六線見完，差唔多啊！真係影到咁就320唔影啦。五六線啦，影五六線。六線31秒57，五線31秒66，哇！爭0.09啫。好，五線家輝隊，六線係240，第二排係邊個咧？唔記得咗。波哥好似係，波哥俾人甩開咗。我盡量影晒五六啦，希望。五線甩開咗。五線1分03秒27，咁樣 Ringo 落。1分09秒20，輸緊6秒。盡量影住家輝，睇完朋友影到都。五線就嗰一拍唔知邊個，1分33秒56。六線就嗰班 Anthony 應該240都冇機會啦。六線1分41秒100。哇 Anthony 嗰先上去，加油 Anthony！ 影唔到兩邊啦。你1六線差唔多，280仲快啲喎。